now we are going to see the next question here. What is given, Nana? The solution of x dx plus y dy is equal to x square y dx minus xy square dx is అన్నాడు. ఓకే రైట్. సో వెరీ సింపుల్ హియర్. ఇక్కడ మీరు ఫస్ట్లీ నేను ఏం చేస్తున్నా అంటే ఎక్స్ డిఎక్స్ ప్లస్ వై డివై ఈజ్ ఈక్వల్ టు ఇక్కడ కామన్ తీస్తున్నాను. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఏం చేస్తున్నాను అన్న, లెట్ మీ రైట్ క్లియర్లీ. డిఎక్స్ టర్మ్స్ అన్న వన్ సైడ్, డివై టర్మ్స్ అని ఒక దగ్గర రాస్తున్నాను అనుకోండి. డిఎక్స్ టర్మ్స్ ఒక దగ్గర రాసుకుందాం. ఇప్పుడు డిఎక్స్ టర్మ్ ఇది ఉంది, ఇది ఉంది. అట్లాగే డివై టర్మ్ ఇది ఉంది, ఇది ఉంది. డివై టర్మ్ సపరేట్గా రాసుకుంటే చూడండి ఇక్కడ ఏమవుతుందో. ఇది పంపించేసిన తర్వాత దిస్ విల్ లుక్ లైక్ దిస్, ఎక్స్ ఇంటూ 1 ప్లస్ వై స్క్వేర్ ఇంటూ డిఎక్స్ ఈజ్ ఈక్వల్ టు దిస్ విల్ బీ లైక్ దిస్, వై ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ 1 డివై, ఎక్స్ స్క్వేర్ మైనస్ 1 డివై. సో ఇది ఇంకా ఎలా రాయొచ్చు అంటే మనకి ఎక్స్ డిఎక్స్ డివైడెడ్ బై ఎక్స్ డిఎక్స్ డివైడెడ్ బై x dx divided by x square minus 1 is equal to y dy divided by 1 plus y square. That's it. This రాయగలిగినారా? It's quite simple. So let me apply the integration on both sides. If I apply integration on both sides, నా ఇక్కడ దీన్ని డిఫరెన్షియేట్ చేస్తే ఏమొస్తుందని డినామినేటర్ని ఎక్స్ స్క్వేర్ మైనస్ 1 డిఫరెన్షియేట్ చేయండి, 2x వస్తుంది. ఇక్కడ 2x ఉందా? లేదు. కాబట్టి ఏం చేయాలి? నేను 2x పెట్టుకోవాలి, 2x పెట్టుకోవాలి, అంతే కదా? రైట్. అని ఇక్కడ చేసిన చూడండి ఒకసారి. ఇది ఇటు పంపించేస్తే ఎక్స్ స్క్వేర్ మైనస్ 1 వస్తుంది, ఎక్స్ స్క్వేర్ మైనస్ 1 రాసాను. ఇది ఇక్కడ వస్తే ప్లస్ అవుతుంది, అది 1 ప్లస్ వై స్క్వేర్ అని రాశాను. రైట్, గుడ్. ఇక్కడ నాకు 2y ఉందా? లేదు. మన నా ఇష్టం, రెండు సైడ్లో మల్టిప్లై చేసిన ఈక్వల్ అవుతుంది, ఈక్వల్ అవుతుంది కాబట్టి ఏం ప్రాబ్లం ఏం లేదు. రైట్. సో దెన్ ఇంటిగ్రేషన్ ఆఫ్ ఎఫ్ డాష్ ఆఫ్ ఎక్స్ బై ఎఫ్ ఆఫ్ ఎక్స్, ఇంటిగ్రేషన్ ఆఫ్ ఎఫ్ డాష్ ఆఫ్ ఎక్స్ బై ఎఫ్ ఆఫ్ ఎక్స్ అంటే లాగ్ ఆఫ్ ఎక్స్ స్క్వేర్ మైనస్ 1 ఈజ్ ఈక్వల్ టు లాగ్ ఆఫ్ 1 ప్లస్ y square plus log of c plus log of c. సో దీన్ని మనం మల్టిప్లై చేసుకుంటే, మల్టిప్లై చేసి లాగ్ తీసేస్తే x square minus 1 is equal to c into 1 plus y square. Do we have any option like this? X square minus 1 is equal to c into 1 plus y square. X square minus 1 is equal to c into 1 plus y square. Let's be an option. ఈ విధంగా చేయొచ్చు. ఓకే రైట్. This question is very easy question. చూడడానికి it might look different way. మనము కొద్దిగా అబ్జర్వేషన్ చేస్తే సరిపోతుంది. We need to observe the question. అబ్జర్వ్ చేయకుండా చేస్తే ఏదో ఎటో వెళ్ళిపోతుంది. కాబట్టి అబ్జర్వ్ ద క్వశ్చన్ నౌ. The question is dx plus dy is equal to x plus y into dx minus dy. dx plus dy is equal to x plus y into dx minus dy. ఇది అడిగాడు. సో ఇక్కడ ఏమంటున్నాడంటే లాగ్ ఆఫ్ ఎక్స్ ప్లస్ వై ఈజ్ ఈక్వల్ అని అడుగుతున్నాడు. దీన్ని 2 వేస్లో చేయొచ్చు. జనరల్గా ఏంటంటే ఈ డిఎక్స్ టర్మ్స్ అని ఒక సైడ్, డివై టర్మ్స్ అని ఒక సైడ్ రాసుకుని కూడా చేయొచ్చు. అలా కాకుండా సింపుల్గా చేయాలంటే మనకు అడిగింది ఏంటన్నా లాగ్ ఆఫ్ ఎక్స్ ప్లస్ వై ఈజ్ ఈక్వల్ అంటే ఇచ్చిన క్వశ్చన్ని మనము ఈ విధంగా రాయొచ్చు. డిఎక్స్ ప్లస్ డివై డివైడెడ్ బై ఎక్స్ ప్లస్ వై ఈజ్ ఈక్వల్ టు డిఎక్స్ మైనస్ డివై అని రాయొచ్చు. dx minus dy. దీన్ని ఇక్కడ d కామన్ తీస్తే x ప్లస్ వై డివైడెడ్ బై x ప్లస్ వై. ఇక్కడ d కామన్ తీస్తే x మైనస్ వై. బోత్ సైడ్స్ ఇంటిగ్రేషన్ అప్లై చేసిన అనుకోండి, ఇక్కడ ఇంటిగ్రేషన్ ఇది క్యాన్సిల్ అయిపోతుంది, ఈ రెండు క్యాన్సిల్ అయిపోతే ఏం మిగులుతుందన్న x మైనస్ వై మిగులుతుంది. ఇక్కడ లెఫ్ట్ హ్యాండ్ సైడ్లో ఇంటిగ్రేషన్ ఆఫ్ ఎఫ్ డాష్ ఆఫ్ ఎక్స్ బై ఎఫ్, అంటే ఎఫ్ ఆఫ్ ఎక్స్ అనేది ఒక ఎక్స్ ప్లస్ వై అని మీరు అనుకుంటే దాని డెరివేటివ్ పైన న్యూమరేటర్లో ఉంది, అది డినామినేటర్లో ఉంది. ఏం చేస్తారు? ఇంటిగ్రేషన్ ఆఫ్ ఎఫ్ డాష్ ఆఫ్ ఎక్స్ బై ఎఫ్ ఆఫ్ ఎక్స్ అంటే సింప్లీ లాగ్ ఎఫ్ ఆఫ్ ఎక్స్ అని రాస్తాం. లాగ్ ఎఫ్ ఆఫ్ ఎక్స్, లాగ్ ఆఫ్ ఎక్స్ ప్లస్ వై అని రాస్తాం. అర్థమైందా? అంటే ఇక్కడ లాగ్ ఆఫ్ ఎక్స్ ప్లస్ వై ఈజ్ ఈక్వల్ టు ఏమొచ్చింది డైరెక్ట్గా ఎక్స్ మైనస్ వై ప్లస్ సి అని వచ్చింది. లాగ్ ఆఫ్ ఎక్స్ ప్లస్ వై, లాగ్ ఆఫ్ ఎక్స్ ప్లస్ వై ఈజ్ ఈక్వల్ టు ఎక్స్ మైనస్ వై ప్లస్ సి, ఎక్స్ మైనస్ వై ప్లస్ సి. అర్థమైందా? ఒకవేళ నాకు ఇది ఆ టైంలో నేను ఇన్స్టెంట్గా ఆలోచించలేకపోయాను సార్, నాకు అది గుర్తు రాలేదనుకుంటే ఇంకో విధంగా చేయొచ్చు. అది ఎలా చూద్దాం మనం ఒకసారి. రైట్, లెట్ మీ డూ ద అనదర్ వే లైక్ దిస్. సో ఇది ఏం చేస్తానంటే డిఎక్స్ అని ఒక సైడ్, డిడివై అని ఒక సైడ్ రాస్తాను. డిఎక్స్ అని ఒక సైడ్ రాసుకుంటే ఏమవుతుంది అంటే ఈ డిఎక్స్ మొత్తం నేను ఒక సైడ్ రాసుకుంటున్నాను, డివై అని ఒక సైడ్ రాసుకుంటున్నాను. ఏమవుతుందో చూద్దాం. అప్పుడు ఏమవుతుందంటే ఎక్స్ ప్లస్ వై మైనస్ 1 ఇంటూ డిఎక్స్ is equal to x
ప్లస్ వై ప్లస్ 1 ఇంటూ డివై అని అవుతుంది. దీని నుంచి నేను డివై బై డిఎక్స్ రాసాను అనుకోండి. డివై బై డిఎక్స్ రాస్తే అప్పుడు ఏమవుతుంది చూడండి అన్న, డివై బై డిఎక్స్ రాస్తే ఎక్స్ ప్లస్ వై మైనస్ 1 డివైడెడ్ బై ఎక్స్ ప్లస్ వై ప్లస్ 1. ఇక్కడ డైరెక్ట్ చేయడానికి మాత్రం 80% ఛాన్స్ లేనే లేదు, డైరెక్ట్ చేయడానికి ఛాన్స్ లేదు. సో ఇప్పుడు ఏం చేయాలి, నేను సబ్స్టిట్యూషన్ మెథడ్కి వెళ్ళిపోవాలి. దీన్ని ఇండైరెక్ట్ వేలో ఉంది కాబట్టి దాన్ని కన్వర్ట్ చేసుకోగలగాలి. ఎట్లా కన్వర్ట్ చేసుకుంటారన్నా, ఎక్స్ ప్లస్ వై ఇజ్ ఈక్వల్ టు టీ అనుకున్నాను అనుకోండి. ఎక్స్ ప్లస్ వై ఇజ్ ఈక్వల్ టీ అనుకుంటే బోత్ సైడ్ ఇంటిగ్రేషన్ చేస్తే 1 ప్లస్ వై డాష్ ఇజ్ ఈక్వల్ టు టీ డాష్ అని. దీని నుంచి వై డాష్ ఇజ్ ఈక్వల్ టు టీ డాష్ మైనస్ 1 అని రాస్తాను. టీ డాష్ మైనస్ 1 అది ఇక్కడ వై డాష్ అంటే డివై బై డిఎక్స్ సబ్స్టిట్యూట్ చేస్తే ఏమవుతుందన్న, డిటీ బై డిఎక్స్ మైనస్ 1 ఇజ్ ఈక్వల్ టు టీ మైనస్ 1 బై టీ ప్లస్ 1. ఈ మైనస్ 1 అటు పంపించేస్తే dt by dx is equal to t minus, this is minus 1 by t plus 1 plus 1 plus 1 దీని LCM తీసేస్తే t minus 1 plus t plus 1 divided by t plus 1 minus 1 plus 1 క్యాన్సిల్ అయిపోతే 2t divided by t plus 1. దీనికి సింప్లిఫై చేస్తే ఏమవుతుందంటే t plus 1 by t into dt is equal to 2 into dx. దీన్ని ఇంకా సింప్లిఫై చేస్తే 1 plus 1 by t 1 plus 1 by t into dt is equal to 2 dx. దీన్ని ఇంటిగ్రేషన్ బోత్ సైడ్స్ అప్లై చేస్తే t ప్లస్ log t is equal to 2x ప్లస్ c 2x ప్లస్ c. దీని నుంచి ఇంకా సింప్లిఫై చేస్తే t అంటే x ప్లస్ y కాబట్టి log of x ప్లస్ y is equal to 2x. ఈ x ప్లస్ y అటు కూడా పంపించేస్తే మైనస్ x మైనస్ y ప్లస్ c మైనస్ x ప్లస్ 2x మైనస్ x అంటే x మైనస్ వై ప్లస్ సి, ఎక్స్ మైనస్ వై ప్లస్ సి, సేమ్ ఆన్సర్ వచ్చేది. అయితే ఏం చేస్తారు అనేది మీ ఇష్టం, అది రైట్ చేసే అవకాశం ఉంది, ఇట్లా కూడా చేయొచ్చు. ఓకే రైట్. మూవింగ్ ఆన్ టు ద నెక్స్ట్ ప్రాబ్లమ్ హియర్. రైట్, ద క్వశ్చన్ ఈజ్ ద సొల్యూషన్ ఆఫ్ డివై బై డిఎక్స్ ప్లస్ 1 ఈజ్ ఈక్వల్ టు e to the power ఆఫ్ ఎక్స్ ప్లస్ వై ఈజ్ అని అడిగినాడు. సో డిఫరెన్షియల్ ఈక్వేషన్ ఇచ్చినాడు, దానికి సొల్యూషన్ కనుక్కోమంటాడు. సొల్యూషన్ కనుక్కోమంటున్నప్పుడు డెఫినెట్గా మనకి ఏవైతే సొల్యూషన్ మెథడ్స్ ఉన్నాయో అది వేరియబుల్ సెపరబుల్. ఫస్ట్ ట్రై చేసేది ఏంటన్నా మనం వేరియబుల్ సెపరబుల్, నెక్స్ట్ హోమోజీనియస్ కాకపోతే నాన్ హోమోజీనియస్ ఏదవుతుందో మనం చూస్తాం. ఫస్ట్ ట్రై చేయాల్సింది హోమోజీనియస్. వేరియబుల్ సెపరబుల్ కాలేదంటే ఇమీడియట్ ట్రై చేయాల్సింది హోమోజీనియస్లో కూడా కావట్లేదు అంటే సమ్ సబ్స్టిట్యూషన్కి వెళ్తుంటుంది, లేదంటే ఎగ్జాక్ట్ నాన్ ఎగ్జాక్ట్, లేదంటే లీనియర్ డిఫరెన్షియల్ ఈక్వేషన్ విత్ నాన్ జీరో యాజ్ అ కోఎఫిషియంట్, లేదంటే లాస్ట్లో ఇంకా హైయర్ ఆర్డర్ ఉంటే అది సపరేట్. ఓకే రైట్. ఫస్ట్లీ క్వశ్చన్ చూద్దాం మనం. క్వశ్చన్లో ఎప్పుడైనా మీకు ఇట్లాంటి ఫంక్షన్ ఇచ్చినప్పుడు, లేకపోతే బ్రాకెట్లో ఏదైనా ఫంక్షన్ ఇచ్చినప్పుడు, బ్రాకెట్లో కానీ లేకపోతే దాన్ని విడదీసినా కానీ ఒక ప్రాబిలిటీ రాకుండా ఉంటుంది. ఫర్ ఎగ్జాంపుల్ దీన్ని మనం విడదీసి రాస్తే e to the power of x into e to the power of y, e to the power of x into e to the, దాన్ని ఒకవేళ నేను ఒకటి పంపించుకుందాం అనుకున్నా, ఇఫ్ ఐ ట్రై టు ట్రాన్స్పోజ్ ఇట్ ద లెఫ్ట్ హ్యాండ్ సైడ్, దిట్ ఈస్ గోయింగ్ టు బి మల్టిప్లైడ్ టు ద 2 టర్మ్స్. దట్ సెన్స్ కొన్నిసార్లు డైరెక్ట్లీ గివెన్ లైక్ ఇన్ ద బ్రాకెట్, ఆ కేసెస్లో కూడా మనం ఏం చేయాలంటే ఖచ్చితంగా అది సంథింగ్ అని చదవాలనుకోవాలి. వీ నీడ్ టు కన్సిడర్ ద గివెన్ ఫార్మ్ ఇన్ ద బ్రాకెట్ ఆర్ ఇన్ లైక్ దిస్ ఫార్మ్స్ విల్ బీ, వీ హ్యావ్ టు కన్సిడర్ లైక్ దిస్ సమ్ అదర్ పారామీటర్, ఏదో ఒక పారామీటర్, అది v అనుకుంటావా, t అనుకుంటావా, p అనుకుంటావా, r అనుకుంటా, నీ ఇష్టం. ఇలా అనుకున్నప్పుడు డిఫరెన్షియేట్ కానీ బోత్ సైడ్ చేస్తే 1 ప్లస్ y1 ఇజ్ ఈక్వల్ టు t1. అంటే y1 దగ్గర ఏం రాయొచ్చు నేను, y1 కెన్ బి రీప్లేస్డ్ బై t1 మైనస్ 1 అని రాయొచ్చు. లేదు 1 ప్లస్ y1 ఉందనుకోండి, ఇంకా వెల్ అండ్ గుడ్. 1 ప్లస్ y1 ఉందనుకోండి, 1 ప్లస్ y1 బదులు t1 అని రాయొచ్చు. సో హియర్ ఇక్కడ ఏమన్నాడు, 1 ప్లస్ y1 ఇక్కడ లెఫ్ట్ సైడ్లో ఉంది, అంటే ఏమని రాస్తాను, t1 అంటే ఏంటి, dt బై dx ఈజ్ ఈక్వల్ టు e to the power of t, దట్స్ ఇట్. దీన్ని సింప్లిఫై చేయాలి. దీన్ని సింప్లిఫై చేయాలంటే ఏం చేయాలా, dt ఇది ఇటు పంపించేస్తే e to the power of మైనస్ t ఈజ్ ఈక్వల్ టు dx. దీన్ని ఇంటిగ్రేషన్ బోత్ సైడ్స్ చేస్తే e to the power of మైనస్ x ఫార్ములా అయింది, మైనస్ e to the power of మైనస్ x ఈజ్ ఈక్వల్ టు dx అంటే x ప్లస్ c, x ప్లస్. అయితే ఇక్కడ t అంటే అనుకున్నావు కదా, t అంటే ఏమనుకున్నామా, t అంటే x ప్లస్ y ఈజ్ ఈక్వల్ టు t అనుకున్నా, సబ్స్టిట్యూట్ చేస్తే మైనస్ e to the power of మైనస్ ఆఫ్ x ప్లస్ y ఈజ్ ఈక్వల్ టు x ప్లస్ c. ఇది కూడా పంపించేసి ఏమవుతుందన్న, x ప్లస్ e to the power of మైనస్ ఆఫ్ x ప్లస్ y ఈజ్ ఈక్వల్ టు c. x ప్లస్ e to the power of మైనస్ ఆఫ్ x ప్లస్ y ప్లస్ c. ఈ cని అటు పంపించినా ఇటు పంపించిన ఒకవేళ మైనస్ c అన్నా, ప్లస్ c అన్నా, 2c అన్నా, 5c అన్నా, 100c అన్నా, c అంటే ఒక కాన్స్టెంట్, అది ప్లస్ c అయితే మైనస్ c, అన్నీ కూడా కాన్స్టెంట్ ఉండే. గుర్తుపెట్టుకోండి, కాన్స్టెంట్ అంటే లెఫ్ట్ హ్యాండ్ పంపించినా కూడా ఏమవుతుందన్నా మైనస్ అవుతుంది, ఆ మైనస్ ఉన్నా కానీ పెద్ద డిఫరెన్స్ ఏం లేదు. e to the power of
minus of x plus y plus c is equal to 0. సో దిస్ ఇస్ ద ఫైనల్. సార్ మీకు డౌట్ రావచ్చు, సీని ఇటు పంపిస్తే మైనస్ సి అవుతుంది కదా సార్ రావచ్చు. మైనస్ సి అన్నా ప్లస్ సి అన్నా లాగ్ సి అన్నా e to the power of c అన్నా a to the power of c అన్నా 2 to the power of c అన్నా 2c 5c 100c మీరు ఏదైనా ఉన్నాయండి, సి ఈజ్ ఎ కాన్స్టెంట్. సికి నువ్వు ఎంత మల్టిప్లై చేసినా ఇంకో కాన్స్టెంటే వస్తుంది. ఆ కాన్స్టెంట్ని మనం సి అనేది రిప్రజెంట్. కొన్నిసార్లు క్వశ్చన్స్లో సి మైట్ బి రీప్లేస్డ్ విత్ సమ్ అదర్ నేమ్ కాన్స్టెంట్ లైక్ కే పి లైక్ దట్. ఓకే, దిస్ ఈజ్ సొల్యూషన్. ఇది ఆప్షన్ ఉందా నాన్న, ఎక్స్ ప్లస్ e to the power of minus x ఉంది కదా, ఫస్ట్ ఆప్షన్గా ఉంది. ఈ విధంగా చేయొచ్చు. ఓకే, ప్లీజ్ నోట్ డౌన్. Right. This question, as I said, he was given in the bracket. Right? అవునా కదా, రైట్. అయితే ఆ బ్రాకెట్లో ఇచ్చిన దాన్ని కూడా ఫస్ట్ మనము dy/dx రాయాలన్న. ఫస్ట్ గుర్తుపెట్టుకోండి, ఏదైనా క్వశ్చన్ ఏ ఫామ్లో రాయాలి, నీకు ఏం చేయడం అర్థం కలదు అనుకోండి, యూ ప్లీజ్ రైట్ ఫస్ట్ dy/dx రాసిన. ఇక్కడ ఏం చేయాలన్న, ఏమవుతుంది x ప్లస్ y ప్లస్ 1. ఒకవేళ నేను వేరియబుల్స్ అప్రూవల్ చేసి చూద్దానా, రాదు. పోనీ నేను y/x = v అనుకుందామా, అది కూడా రాదు. ఇక్కడ y/x అనే ఫామ్ ఉందా, ఫస్ట్ లేనే లేదు. హోమోజీనియస్ అయినప్పుడే కదా చేయగలుగుతావు. y/x = v అని ఎప్పుడు పెడతావు నువ్వు, y = ky x = ky సబ్స్టిట్యూట్ చేస్తే సేమ్ ఫంక్షన్ వస్తే పెడతావు. f(kx, ky) సబ్స్టిట్యూట్ చేస్తే అక్కడ నువ్వు k అనే ఎలిమెంట్ లేకుండా ఉంటే దాన్ని సబ్స్టిట్యూట్ చేస్తావు, అది కూడా కాదు. అయితే నెక్స్ట్ లీనియర్ డిఫరెన్షియల్ గురించి ఆలోచిస్తే ఇక్కడ డిగ్రీ 1 ఉంది లీనియర్ డిఫరెన్షియల్ ఈక్వేషన్. ఇది అలా ఆలోచించినప్పుడు dy/dx మైనస్ y ఈజ్ ఈక్వల్ టు x ప్లస్ 1 అని చెప్పొచ్చు. ఇప్పుడు dy/dx ఉంది నాన్న, ఈ మైనస్ ఇటు పంపించిన మనకి ఏమవుతుందన్న, dy/dx మైనస్ y ఈజ్ ఈక్వల్ టు x ప్లస్ 1 అని రాయచ్చు లేదా, అవునా కదా, రాయచ్చు. దీని నుంచి p అనేది ఏముంది ఇక్కడ, p ఈజ్ ఈక్వల్ టు -1, అవునా కదా, p ఈజ్ ఈక్వల్ టు -1. q ఈజ్ ఈక్వల్ టు ఏంది ఇక్కడ, q ఈజ్ ఈక్వల్ టు x ప్లస్ 1, q ఈజ్ ఈక్వల్ టు x ప్లస్ 1 సార్. నేను ఇక్కడ నేను ఇంటిగ్రేటింగ్ ఫ్యాక్టర్ కనుక్కోవాలా. ఇంటిగ్రేటింగ్ ఫ్యాక్టర్ ఫార్ములా ఏంది, e to the power of integration pdx, e to the power of integration -1 dx అంటే e to the power of -x, e to the power of -x, e to the power of -x. ఇంటిగ్రేషన్ ఫ్యాక్టర్ వాజ్ e to the power of -x. అయిపోయింది. సొల్యూషన్ ఏం రాస్తావు, ఇంటిగ్రేషన్ ఫ్యాక్టర్ e to the power of -x ఇంటూ చెప్పండి, ఇంటిగ్రేషన్ ఫ్యాక్టర్ ఇంటూ ఏం రాస్తున్నాను ఇక్కడ, ఫస్ట్లీ వేరియబుల్ రాయాలి కదా, ఎందులో ఉంది ఇది, డిపెండెంట్ వేరియబుల్ ఏముంది, ఇండిపెండెంట్ వేరియబుల్ ఏముంది, డిపెండెంట్ వేరియబుల్తో రాస్తాం. ఇంటిగ్రేషన్ ఫ్యాక్టర్ ఇంటూ y is equal to integration of integrating factor e to the power of -x into x plus 1 into dx plus c. Right. Now see. సో ఇది ఇంటిగ్రేషన్ ఆఫ్ యూవీ ఫామ్లో ఉంది, మనకి ఇక్కడ యూవీ ఫామ్లో ఉంది. ఆల్వేస్ ఇది యూ అవుతుంది, ఇది వి అవుతుంది, మనకు తెలిసి ఇది. లెట్ మీ నీ గురించి మన గురించి మనకు ఫామ్ రాసుకుంటే ఇంటిగ్రేషన్ యూవీ డిఎక్స్, ఇంటిగ్రేషన్ బై పార్ట్స్ బెర్నౌల్లీస్ ఈక్వేషన్ యూజ్ చేస్తే ఏం రాయొచ్చున్నా మనం ఇక్కడ, uv1 మైనస్ u డాష్ v2 ప్లస్ u డబల్ డాష్ v3 ఇట్లా రాస్తూ వెళ్ళిపోతాం మనం, ప్లస్ మైనస్ ఇట్లా వెళ్తుంటుంది. This is the formula, very very important. When we have a combination of integration, in the integration the combination will be exponential and algebraic ఉన్నప్పుడు ఈ కాంబినేషన్ మనం యూజ్ చేస్తాం. ఇక్కడ u అనేది సర్టెన్ డిఫరెన్షియేషన్ తర్వాత 0 అయిపోతుంది. x ప్లస్ 1ని ఫస్ట్ టైం డిఫరెన్షియేట్ చేస్తే 1 వస్తుంది, సెకండ్ టైం డిఫరెన్షియేట్ చేస్తే 0 వస్తుంది, ఇంకా థర్డ్ టైం డెరివేటివ్ ఉండదు. అంటే u డాష్ అంటే 1, u డబల్ డాష్ అంటే 0, అంటే u డబల్ డాష్ ఉండదు, ఇంకా u డాష్ వరకు ఆగిపోతుంది. కాబట్టి ఎప్పుడైతే ఇంటిగ్రేషన్ బై పార్ట్స్లో ఎక్స్పోనెన్షియల్ విత్ ఆల్జిబ్రిక్ ఫంక్షన్ ఉన్నప్పుడు ఖచ్చితంగా మీరు బెర్నౌల్లీస్ రూల్ని ఫాలో అవ్వండి, సింపుల్గా చేసేయచ్చు. సో ఇక్కడ ఈ విషయానికి వస్తే ఏముంటుందన్న, y ఇంటూ e to the power of -x is equal to e to the power of -x. ఫస్ట్లీ e to the power of -x. సో ఇక్కడ u ఇంటూ v1, u అంటే ఏముందన్న x ప్లస్ 1, u అంటే ఏముంది మనకి ఇక్కడ x ప్లస్ 1 ఇంటూ v1 అంటే e to the power of -xని ఇంటిగ్రేషన్ చేస్తే ఏమొస్తుంది, e to the power of -x మైనస్ e to the power of -x. e to the power of -xని డిఫరెన్షియేట్ చేసినా ఇంటిగ్రేట్ చేసినా వచ్చేది ఏంది, మైనస్ e to the power of -x. సో దిస్ ఈజ్ ద మల్టిప్లికేషన్. అగైన్ మైనస్ u డాష్ అంటే దీన్ని డిఫరెన్షియేట్ చేస్తున్నాను నేను, అంటే ఏమొస్తుంది 1 వస్తుంది, 1 ఇంటూ v2 మళ్ళీ చేస్తున్నావు, దీన్ని మళ్ళీ చేస్తున్నావు, దీన్ని ఇంటిగ్రేషన్ మళ్ళీ చేస్తున్నావు,
మళ్ళీ ఏమొస్తుంది మైనస్ ఇంటూ మైనస్ ప్లస్ అయిపోయి e to the power of minus x e to the power of minus x ప్లస్ సి ప్లస్ సి. ఇక్కడ ప్లస్ ఎందుకు వచ్చింది మైనస్ ఆఫ్ మైనస్ ప్లస్ అవుతుంది. ఇక్కడ మైనస్ ఎట్లా వచ్చింది e to the power of minus xని డిఫరెన్షియేట్ చేసినా ఇంటిగ్రేట్ చేసినా వచ్చేది ఏంటన్నా మైనస్ e to the power of minus x. సో అన్నిట్లలో e to the power of minus xని కామన్ తీసేస్తే y is equal to x plus 1 minus 1 in plus c into e to the power of x c into e to the power of x. ఇక్కడ ప్లస్ 1 మైనస్ 1 క్యాన్సిల్ అయిపోతే క్యాన్సిల్ ఏం మిగిలిందని ఇంకా సారీ ఐఎమ్ సారీ ఫర్ దట్. ఇక్కడ చూడండి ఒకసారి ఇక్కడ ఏముంటుందని ఇక్కడ బ్రాకెట్లో ఇక్కడ మైనస్ ఉంది కాబట్టి మైనస్ ఎక్స్ మైనస్ 1 మైనస్ 1 ఓకే రైట్. ఎందుకంటే మైనస్ మల్టిప్లై చేస్తే మైనస్ ఎక్స్ మైనస్ 1 ఇది మొత్తం ఇటు తీసుకొచ్చేస్తే ఎక్స్ ప్లస్ వై ప్లస్ 2 ఇజ్ ఈక్వల్ టు సి ఇంటూ e to the power of x. దీనికి ఈక్వాలెంట్గా ఆన్సర్ ఉంటుంది. చూద్దాం ఒకసారి ఏదైనా ఆప్షన్ ఉందో చూద్దాం. ఎక్స్ ప్లస్ వై ప్లస్ 2 సి అన్నిటి కూడా చూడండి సి e to the power of x సి e to the power of x ఓకే అన్ని ఫైన్. అయితే ఇక్కడ అన్ని ప్లస్లు ఉండాలా, ఇది స్క్వేర్ ఉంది ఇది ఎలిమినేట్ చేసేయచ్చు మనం ఓకే. ఇక్కడ ప్లస్ 2 ఉంది ఓకే. ఎక్స్ ప్లస్ ఇది తీసుకొచ్చేసిన మనకి ఏమవుతుంది ఎక్స్ ప్లస్ వై ప్లస్ 2 ఇది పాసిబిలిటీ అవుతుంది. ఇదేమవుతుందా ఇది తీసుకొస్తే ఎక్స్ ప్లస్ 2 మైనస్ ఆఫ్ ఎక్స్ ప్లస్ 2. సో ఇచ్చిన ఫామ్లో రాయాలనుకుంటే ఇచ్చిన ఫామ్లో ఇక్కడ రాస్తుంటే మనము y ఇజ్ ఈక్వల్ టు ఇది మైనస్ కామన్ తీస్తే మైనస్ ఆఫ్ ఎక్స్ ప్లస్ 2 ప్లస్ సి ఇంటూ e to the power of x e to the power of x ఈ విధంగా రాయొచ్చు. అది చూసుకుంటే ఇది ఈ ఫామ్లో ఉంది. అయితే ఇప్పుడు ఒకవేళ మీరు ఇటు లెఫ్ట్ సైడ్ తీసుకొస్తే మాత్రం రెండు ఆప్షన్స్ కూడా చెప్పవచ్చు. ఏ విధంగా ఇది తీసుకొచ్చినారనుకోండి ఇది కూడా ప్లస్ అవుతుంది. బట్ ఈ రిక్వైర్డ్ ఫామ్లో చూసుకుంటే అది ఉన్నప్పటికీ కూడా అది తీసుకొచ్చేసి ఇది కూడా ప్లస్ అవుతుంది కదా. దీని డిఫరెన్స్ ఏముంది నాకు అర్థం కావట్లేదు. జనరల్గా అయితే నువ్వు ఈ రెండు కూడా ఆన్సర్గా చెప్పేయచ్చు. ఎందుకంటే ఇది ఇక్కడ తీసుకొస్తే ఎక్స్ ప్లస్ వై ప్లస్ 2 ఇది కూడా ఇక్కడ తీసుకొచ్చేస్తే ఎక్స్ ప్లస్ వై ప్లస్ 2నే అవుతుంది కదా. డిఫరెన్స్ ఉందా లేదు. సింప్లిఫికేషన్ అని ఇట్లా మాత్రం ఆప్షన్స్ ఉండవు మాకు పర్ఫెక్ట్గా ఉంటుంది ఖచ్చితంగా ఓకేనా. డెఫినెట్గా నువ్వు ఏది పెట్టినా ఆన్సర్ అవుతుంది ఓకే రైట్. ప్లీజ్ నోట్ ఆన్ దిస్ ఓకే. Next question. The equation of the curve passing through the origin and satisfying the differential equation. The equation of the curve which is passing through the origin నుంచి వెళ్తుందని చెప్తున్నాడు. ఎనీథింగ్ విచ్ ఇస్ పాసింగ్ త్రూ ద ఆరిజిన్ అర్థం ఏంటి 0,0 అనే ఆరిజిన్ పాయింట్ దాని మీద లైస్ అయి ఉంటుంది ఓకే. అయితే ఫస్ట్ ఏమంటున్నాడంటే ఆ ఈక్వేషన్ కనుక్కోమంటున్నాడు, డిఫరెన్షియల్ ఈక్వేషన్ కనుక్కోమంటున్నాడు. డిఫరెన్షియల్ ఈక్వేషన్ ఇచ్చినాడు ఏం కనుక్కోమంటున్నాడు ఈక్వేషన్ ఆఫ్ ద కర్వ్ కనుక్కోమంటాడు. అంటే మనం దీనికి ఏం చేయాలన్నా సొల్యూషన్ కనుక్కోవాలి. డిఫరెన్షియల్ ఈక్వేషన్ ఏమని ఇచ్చినట్టు క్లియర్గా dy by dx ఈజ్ ఈక్వల్ టు x మైనస్ y హోల్ స్క్వేర్ అని ఇచ్చినాడు. ఇంకా బ్రాకెట్లో క్లియర్గా ఇచ్చాడు. ఇక బ్రాకెట్లో ఇచ్చినట్టు మనం ఏం చేయలేము దాన్ని. కాబట్టి x మైనస్ y ఈజ్ ఈక్వల్ టు సమ్ అదర్ పారామీటర్ నేను అనుకోవాలి. x మైనస్ y ఈజ్ ఈక్వల్ టు t అనుకున్నాను. అప్పుడు ఏమవుతుంది 1 మైనస్ y1 ఈజ్ ఈక్వల్ టు t1 అవుతుంది. దీని నుంచి y1 ఈజ్ ఈక్వల్ టు ఏమవుతుంది 1 మైనస్ t1 అవుతుంది. అది సబ్స్టిట్యూట్ చేస్తే 1 మైనస్ dt బై dx ఈజ్ ఈక్వల్ టు t స్క్వేర్. అది ట్రాన్స్పోజ్ చేసుకుంటే 1 మైనస్ t స్క్వేర్ ఈజ్ ఈక్వల్ టు dt బై dx. దీని నుంచి ఈ dx ఇటు పంపించేస్తే dx ఈజ్ ఈక్వల్ టు dt డివైడెడ్ బై 1 మైనస్ t స్క్వేర్. సో దీని నుంచి నేను బోత్ సైడ్స్ ఇంటిగ్రేషన్ అప్లై చేస్తే దిస్ విల్ బి ఎక్స్, దిస్ విల్ బి ఏ స్క్వేర్ దగ్గర 1 ఉంది కాబట్టి 1/2a లాగ్ ఆఫ్ a ప్లస్ t డివైడ్ బై a మైనస్ t. a ప్లస్ t అంటే 1 ప్లస్ t డివైడ్ బై 1 మైనస్ t. t అంటే ఏదో అనుకున్నావా సబ్స్టిట్యూట్ చేసుకోవాలి. దానికన్నా ముందు ఇక్కడ ఏం చేస్తావు ప్లస్ c అని రాస్తావు ఓకే రైట్. సో ఇది ఏమవుతుంది చూడండి ఇక్కడ 2 ఇటు పంపించేసుకుంటే 2x ఈజ్ ఈక్వల్ టు లాగరిథమిక్ ఆఫ్ 1 ప్లస్ t అంటే 1 ప్లస్ x మైనస్ c డివైడ్ బై 1 మైనస్ x ప్లస్ y ప్లస్ c. దిస్ ఈజ్ యాక్చువల్లీ ఆన్సర్. దీని ఈక్వివాలెంట్గా మనకు ఆన్సర్ ఉంటుంది. ఈక్వివాలెంట్గా నేను ఎందుకంటున్నాను దీని సీని ఏమని రాయొచ్చు జనరల్గా సి అంటే లాగ్ సి అని కూడా ఇంతకుముందు చెప్పున్నాను. కాన్స్టెంట్ అంటే పక్కన దాన్ని బట్టి పక్కన ఉన్న ఫంక్షన్ బట్టి మనం దాన్ని ఎట్లనే చేంజ్ చేసుకోవచ్చు. లాగ్ సి రాసుకుంటావా ఈ పవర్ సి రాసుకుంటావా ఏ పవర్ సి రాసుకుంటావా ఏదైనా రాసుకోవచ్చు. అది కాన్స్టెంట్ కాబట్టి. సో ఇప్పుడు లాగ్ ఏ ఇంటూ లాగ్ బి ఫామ్లో ఉంది కాబట్టి దీన్ని ఏమని రాయొచ్చు 2x ఈజ్ ఈక్వల్ టు లాగ్ ఆఫ్ 1 ప్లస్ ఎక్స్ మైనస్ వై డివైడెడ్ బై 1 మైనస్ ఎక్స్ ప్లస్ వై ఇంటూ సి
ఇలా రాస్తున్నాం. ఇలా రాసిన తర్వాత ఇది ఏమవుతుందన్న ఈ పవర్ 2x ఈజ్ ఈక్వల్ టు 1 ప్లస్ ఎక్స్ మైనస్ వై ఇంటూ సి డివైడెడ్ బై 1 మైనస్ ఎక్స్ ప్లస్ వై. అది వీటి పంపించేస్తే e to the power of 2x into 1 minus x plus y is equal to 1 plus x minus y into c. సో దీనికి ఈక్వలెంట్ ఏదో కాన్సెప్ట్ e to the power of 2x into 1 minus x అనేది ఈ రెండులో లేదు కాబట్టి తీసేయచ్చు. e to the power of 2x into 1 minus x plus y is equal to 1 plus x into minus y plus x into minus y. ఏది మన కాంబినేషన్ చూసుకుంటే ఇది ఈ విధంగా చెప్పవచ్చు. మరి కాన్స్టెంట్ అక్కడ ఉన్న లేకపోతే డిఫరెన్స్ లేదు కాబట్టి రిప్రజెంట్ చేయలేదు కాబట్టి ఇలానే ఉండొచ్చు, ఇబ్బంది ఏం లేదు. ఓకే రైట్. సో మూవ్ ఆన్ ద నెక్స్ట్ క్వశ్చన్ హియర్. మూవ్ ఆన్ ద నెక్స్ట్ క్వశ్చన్. The solution of x square plus y square dx is equal to 2x. ఎప్పుడైనా మీకు సొల్యూషన్ అడిగిండు ఫస్ట్ dy by dx రాసేయండి. వాట్ యూ మీన్ బై dy by dx రాయండి, మీకు ఐడియా వస్తుంది. dy by dx ఏమొస్తుందో చూడండి, x స్క్వేర్ ప్లస్ y స్క్వేర్ డివైడెడ్ బై 2xy. దీన్ని ఫస్ట్ వేరియబుల్స్ అప్రూవ్ చేయడానికి వస్తుందా? ఖచ్చితంగా రాదు, ఎందుకంటే xy రెండు కలిసి ఉన్నాయి కాబట్టి చేయడానికి రాదు. నెక్స్ట్ హోమోజీనియస్ అవుతుందా కాదా? y దగ్గర kx పెట్టి చూడండి, x దగ్గర kx y దగ్గర ky పెట్టుకొని చూస్తే ఖచ్చితంగా హోమోజీనియస్ అవుతుంది కాబట్టి దీన్ని y బై x అనే ఫామ్లో రాయాలి. y బై x అనే ఫామ్లో రాయడానికి ట్రై చేస్తే y బై x ఈజ్ ఈక్వల్ టు రాస్తే y బై x ఈజ్ ఈక్వల్ టు v అనుకుంటే దాని నుంచి v ప్లస్ x dv బై dx is equal to dy by dx. అంటే ఎక్కడైతే dy by dx ఉందో మీరు డిఫాల్ట్ గుర్తుపెట్టుకోవాలి. ఎప్పుడైతే మనం y by x ఫామ్ రాస్తున్నామో dy by dx is nothing but v plus x dv by dx, అది డిఫాల్ట్ గుర్తుపెట్టుకోవాలి. సో ఇక్కడ ఫస్ట్ దీన్ని నేను ఆ ఫామ్లో రాయడానికి ట్రై చేస్తున్నాను. dy by dx is equal to నేను x స్క్వేర్తో న్యూమరేటర్ డివైడ్ చేస్తే ఏమవుతుంది అప్పుడు 1 ప్లస్ y స్క్వేర్ బై x స్క్వేర్ డివైడెడ్ బై 2 into y by x. Now you can see you got the form of y by x in the denominator, numerator also y by x whole square మనం రాయొచ్చు. దాని నుంచి ఆ వాల్యూ సబ్స్టిట్యూట్ చేస్తే dy by dx is equal to v plus x dv by dx is equal to 1 plus v square divided by 2v. ఓకే రైట్. ఇవి అక్కడ పంపించేస్తే x dv by dx is equal to 1 plus v స్క్వేర్ ఈనాడు పంపిస్తే మైనస్ v అవుతుంది, ఎల్సిఎం తీసేస్తే మైనస్ 2v స్క్వేర్ డివైడెడ్ బై 2v. ఇది v స్క్వేర్ మైనస్ 2v స్క్వేర్ అంటే మైనస్ v స్క్వేర్ మిగులుతుంది, అది ఇక్కడ పంపించేసుకుంటే dv v టర్మ్స్ అని ఒక దగ్గర x టర్మ్స్ ఒక దగ్గర రాసుకుంటే 2v డివైడెడ్ బై 1 మైనస్ v స్క్వేర్. దీన్ని సింప్లిఫై చేస్తే ఈ విధంగా వస్తుంది is equal to dx by x. ఇంటిగ్రేషన్ బోత్ సైడ్స్ అప్లై చేస్తే ఇక్కడ దీని డెరివేటివ్ ఏ చేస్తే ఏమొస్తుందన్న మైనస్ 2v, 0 మైనస్ 2v అంటే ఇది మైనస్ ఉందా లేదు కాబట్టి ఏం చేస్తాను నేను మైనస్తో మల్టిప్లై చేసి ఇక్కడ మైనస్తో మల్టిప్లై చేస్తే సరిపోతుంది. ఇప్పుడు చూడండి మైనస్ ఆఫ్ ఇంటిగ్రేషన్ ఆఫ్ f డాష్ ఆఫ్ x బై f ఆఫ్ x అంటే లాగరిథమిక్ ఆఫ్ 1 మైనస్ v స్క్వేర్ ఈజ్ ఈక్వల్ టు ఇంటిగ్రేషన్ ఆఫ్ 1 బై x dx అంటే లాగరిథమిక్ ఆఫ్ x ప్లస్ లాగ్ c. చెప్పాను కాన్స్టెంట్ ఏదైనా రాసుకోవచ్చు అని చెప్పాను. ఇక్కడ మైనస్ని అటు పంపించేసినాం అనుకోండి ఏమవుతుంది అప్పుడు మైనస్ అటు పంపించేస్తే లాగ్ లేదంటే ఇంటర్నల్గా మైనస్ పంపిస్తే ఏమవుతుందన్న లాగ్ ఆఫ్ 1 బై 1 మైనస్ v స్క్వేర్ ఈజ్ ఈక్వల్ టు లాగ్ ఆఫ్ xc. ఇక్కడ ఎందుకు xc వచ్చిందన్న లాగ్ ఏ ప్లస్ లాగ్ బి ఫామ్ ఉంది కాబట్టి లాగ్ ఏబి మల్టిప్లై చేశాను. ఇక్కడ మైనస్ లాగ్ ఏ ఉంది కాబట్టి లాగ్ 1 బై ఏ అని రాశాను. ఇక్కడ ఏ వాల్యూ ఎంత 1 మైనస్ v స్క్వేర్, దీని నుంచి బోత్ సైడ్స్ లాగ్ ఉంది కాబట్టి ఏం రాయొచ్చునన్న 1 బై 1 మైనస్ v స్క్వేర్ ఈజ్ ఈక్వల్ టు xc. అది పంపించేస్తే అటు సింప్లిఫై చేసినాం అనుకోండి ఏమవుతుంది చూడండి ఒకసారి. దీన్ని సింప్లిఫై చేస్తే మనకి ఏ విధంగా ఆన్సర్ చూడండి ఒకసారి. 1 ఈజ్ ఈక్వల్ టు xc ఇంటూ 1 మైనస్ y స్క్వేర్ బై x స్క్వేర్, y స్క్వేర్ బై x స్క్వేర్. 1 ఈజ్ ఈక్వల్ టు xc ఇంటూ x స్క్వేర్ మైనస్ y స్క్వేర్ బై x స్క్వేర్. x gets cancelled, so x is equal to c into x square minus y square. ఈ విధంగా దీనికి ఈక్వలెంట్ ఏదో ఒక ఆన్సర్ ఉంటుంది మనకి. x is equal to c into x is equal to అనేది 2 కాంబినేషన్, ఇవి రెండు కావు. x is equal to c into x square minus y square, that is the first option. ఈ విధంగా మనం చేయొచ్చు. Is it okay? Okay, right. We'll see the next question. Right.
the solution of 1 plus x square dy by dx plus 2xy minus 4x square is equal to 0. ఇంత కూడా చెప్పిన ఆల్రెడీ మనం దీన్ని ఎలా చూడండి ఒకసారి దీన్ని సింపుల్గా చూస్తే dy by dx పక్కన 1 plus x square ఉంది. దీన్ని ఫస్ట్ నేను dy by dx మనం రాద్దాం. ఎనీవే ఏ క్వశ్చన్ కానీ మనం dy by dx రాసుకోవాలి ఫస్ట్. దీన్ని రాసుకుంటే మైనస్ 2xy మైనస్ 4x square all divided by 1 plus x square. ఫస్ట్లీ వేరియబుల్ సబ్స్టిట్యూట్ చేయడానికి వస్తుందా, ఎందుకంటే xy మల్టిప్లై ఉంది కాబట్టి రాదు. నెక్స్ట్ ఇది హోమోజీనియసా, ఖచ్చితంగా కాదు. చూడండి ఒకసారి హోమోజీనియసా, సబ్స్టిట్యూట్ ఖచ్చితంగా కాదు. హోమోజీనియస్గా ఫస్ట్ వేరియబుల్ సబ్స్టిట్యూట్ రాలేదు, హోమోజీనియస్ రాలేదు. నెక్స్ట్ ఇమ్మీడియట్ చూడాల్సింది ఏంది, లీనియర్ డిఫరెన్షియల్ ఈక్వేషన్ చూడాలి. dy by dx ఈ ఫస్ట్ టర్మ్ ఇటు రాసుకుంటే ఏమవుతుందన్న 2x divided by 1 plus x square into y is equal to minus 4x square divided by, so ఈ మైనస్ 4 ఇటు వస్తే ఏమవుతుందన్న ప్లస్ అవుతుంది, దట్ ఈస్ ప్లస్ 4x square divided by 1 plus x square. దిస్ ఈజ్ ఇంపార్టెంట్, ఇది ఇంపార్టెంట్. ఓకే, ఎప్పుడైతే ఫస్ట్ వేరియబుల్ సపరబుల్ చూసినావు రాలేదు, ఫస్ట్ ఏదైనా నువ్వు dy by dx రాసుకోవాలా, ఫస్ట్ వేరియబుల్ సపరబుల్ చూస్తావు రాలేదా, నెక్స్ట్ చూడాల్సింది ఏంది హోమోజీనియస్. హోమోజీనియస్ కూడా రాలేదా లీనియర్ డిఫరెన్షియల్ ఈక్వేషన్. ఇది కూడా రాకపోతే నెక్స్ట్ యూనిట్ థింక్ అబౌట్ ఎగ్జాక్ట్ అండ్ నాన్ ఎగ్జాక్ట్. ఓకే, ఈ విధంగా చూడాలి. రైట్, సి ద క్వశ్చన్ ఇయో p అంటే ఏందన్నా 2x by 1 plus x square ఇంటిగ్రేటింగ్ ఫ్యాక్టర్ నేను డైరెక్ట్గా అనుకుంటున్నాను. e to the power of integration 2x divided by 1 plus x square dx, that will be e to the power of log 1 plus x square, that will be 1 plus x square. సమ్ టైమ్స్ ఏమడుగుతాడు ఓన్లీ ఇంటిగ్రేటెడ్ ఫ్యాక్టర్ కనుక్కోమంటాడు. ఇట్లా క్వశ్చన్ ఇచ్చి వీడికి ఆన్సర్ అంతే, ఇక ఇంటిగ్రేటెడ్ ఫ్యాక్టర్ కనుక్కోమంటాడు. కనుక్కోవాలి, ఇక్కడ ఏంటి ఇంటిగ్రేటెడ్ ఫ్యాక్టర్ ఏంటి 1 plus x square సరిపోతుంది. రైట్, సో అలాగే దీనికి సొల్యూషన్ రాయాలనుకుంటే y ఇంటూ ఇంటిగ్రేటింగ్ ఫ్యాక్టర్ దట్ ఈజ్ 1 plus x square is equal to integration of q అంటే ఏముందన్న 4x square divided by 1 plus x square into 1 plus x square. 1 plus x square 1 plus x square క్యాన్సిల్ అయిపోతుంది, ఇక్కడ dx ఉంటుంది. ఇంటిగ్రేషన్ చేస్తే y ఇంటూ 1 plus x square, y ఇంటూ 1 plus x square is equal to 4 ఇంటూ x cube by 3, x cube by 3 ఇంటిగ్రేషన్ ఇంటూ dx. ఓకే, ఈ విధంగా చేస్తే ఈ 3 dx అయిపోయింది కదా ఇంటిగ్రేషన్ చేసిన తర్వాత, ప్లస్ ఈ 3 పంపించేసుకుంటే 3y ఇంటూ 1 plus x square is equal to 4x cube plus 3c వస్తుంది. 3c అంటే cనే. సో దిస్ ఈజ్ అన్ ఆన్సర్. 3y ఇంటూ 1 plus x square, 3y ఇంటూ 1 plus x square ఇది కాదు, ఇది కూడా కాదు, ఇది కూడా కాదు. 3y ఇంటూ 1 plus x square is equal to 4x cube into c. That is the answer. Okay, please pause the video and note down this.